အားလုံးပဲမင်္ဂလာပါခင်ဗျာကျွန်တော်တို့ရဲ့မင်းသိငါချန်နယ်ကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်ကျွန်တော်တို့ရဲ့မင်းသိငါချန်နယ်ကနေဒီနေ့တင်ဆက်ပေးမယ့်အကြောင်းကတော့ဆရာကြီးကျော်စင်ရဲ့ခွန်နယ်တိုင်းရပ်တပတ်စာတဲတော်ပင်ဟောစံကြီးကိုတင်ဆက်ပေးမှာပဲဖြစ်ပါတယ်ခင်ဗျာဒီဟောစံကြီးကိုနားမသိမိမှာကျွန်တော်တို့ရဲ့မင်းသိငါချန်နယ်ကိုစကွေးမနေရသေးဘူးဆိုရင်စကွေးရဲ့နေပြီးအားပ
ဒီနေ့ဆူတောင်းမြတ်တာပို့တာလိုက်ပါတယ်ခင်ဗျာကဲကိုဆက်လက်ပြီးရောဆရာကြီးကျော်စင်းရဲ့ဟောစရာညီကိုဆက်လက်ကြည့်ရှုနားဆင်အားပေးတော့ကြပါခင်ဗျာကျေးဇူးများကြီးတင်ပါတယ်ဆက်ကိုရဲ့ဟာလာ29ရက်အားလုံးတို့ကျွန်တော်မိတ်ဆွေပေါင်းမင်္ဂလာပေါင်းနဲ့ပြည့်စုံတော့နေ့တစ်နေ့ဖြစ်ပါစေကျွန်တော်ကျော်စင်းဖန်ပါမိတ်ဆွေတို့အတွက်တပတ်စာတဲရော့ပြီစတင်တော့မှာဖြစ်ပါတယ် ပထမဦးစွာတနင်္လွေသားသမီးတွေရဲ့စတင်ဟောကြားပေးမှာဖြစ်ပါတယ်ဒီချိန်မှာတနင်္လွေသားသမီးတွေရဲ့ယင်ထဲမှာဆုံးဖြတ်ချက်တွေမမအောင်ငါဘလို့လုပ်ရင်ကောင်းမလဲငွေချေးဥစ္စာပစ္စည်းနဲ့ပတ်သက်ပြီးအလားအသာမဖြစ်အောင်မဆုံးရှုံးအောင်ငါဘလို့လုပ်ရင်ကောင်းမလဲဆိုပြီးတော့အခုယင်ထဲမှာစဉ်းစားတွေးတောနေရတတ်တယ်ထို့အတူပဲယောက်ျားနောက်ဆက်မိန်းမနောက်ဆက်စသည်အားဖြင့်အဲ့ဒါလို့နောက်ဆက်မှုနဲ
man jagaro, bawa nawi dua, bija jia do, lengan kengan ni niya thayngi ni, sari apin, adalu hamu jia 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 bija jaja ne bawa ma, si sepuhu, nyolen downda ni bale, mnyolen me belu hamu cumle solusin, mimi ye jiwa je iman je ne pada bi, mnyolen me yinyang tingsang dua cora mule cungju ya de bale.เซียนเซียนนี่เนี่ยก็รอมีตาสู่ส่งขวาได้กิสาองค์สาบีซีโก้ส่งขวาได้กิสาองค์สาบีซีโก้มันไม่โมเป็นเนี่ยกูบอกว่าดูเดียดูเดียวจะเล่นซาบอกว่าอุติยัดดียารีเซียนยารามิวเรจงดุยอาจจะบาดเลยแล้วเงยเวรดูมีอาผัวรอดีกาลาด้วยมั้ยมีมีกูโชคเชยเจอพี่เบี้ยวเจวีแบนเจอแต่ลูกหามิวเรจงดุยอาจจะเด็ดพี่ตนาเดซงเดียเนี่ยพัตตาบีโลชินเนี่ยดีกาลาด้วยมั้ยจงดุยอาราพี่บอกว่ารามิวเรจงดุยยินเซียนอาจจะบาดเลยไอ้น้องเชยไม่สวยมีอันนี้
ติเป็นมิมิอัตโลเนียเยออกมาชาจิบาไอ้โลเนียမျိုးมากูตั่วอโจไปတော့กระแนะสงเนี่ยတွေ့ရပါလိမ့်မယ်ကိညာလေးစီဒါဒီကောင်းကျိုးချမ်းသာရရှိဖို့တလင်းတွေသာသမီတွေကတော့အချင်းကြတော့တရဝါကိုဘေးမဲ့လွချင်းအဖြစ်ညံ့ခိုက်တွေအားလုံးပြောင်းကောင်းမွန်သွားပါလိမ့်မယ်လေဗျ အခုဆက်လက်ပြီးတော့တနင်္လာသာသမီများတွေတပတ်စာ တနင်္လာသာသမီတွေရဲ့ယင်ထဲမှာယောက်ျားနှောက်ယှက်မိန်းမနှောက်ယှက်ကြုံတဲ့ကိစ္စကိုအခုယင်ထဲမှာစဉ်းစားတွေးတော်နေတယ်ထို့အတူပဲဆုံးဖြတ်ရန်အကြက်တဲ့နှစ်ခုနဲ့ယင်ဆိုင်ရတဲ့ကိစ္စကိုလည်းအခုယင်ထဲမှာတပြိုင်တည်းစဉ်းစားတွေးတော်မိတာမျိုးဖြစ်တတ်ပါတယ်မျောလဲတောင်းတယီမှန်းချက်ကတော့လူကုန်လဲမှာမိသားစုနဲ့ပတ်သက်ပြီးကိုယ်မငယ်ရအောင်တိတ်ခါမကြအောင်ငါဘယ်လိုလုပ်ရင်ကောင်း
ဒီလိုမျိုးလုံးဝမလုံးနိုင်ဘူးဆိုတော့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 ဒီလိုမျိုးလုံးဝမ
Mimi nalong dao, mimi yesa zwa zare di chene. Malou dao bu. Ado, shere kwe chune chune kisa de u. Nga yata nga yame so biro. Da, adalo duwe yene kuma se nye da nyuri. Shepo wada ba le. Nga yuwe le. Tene na ta ta miru ye. Kasa da ma solution. Ta u ne da u do ta ta yan lo ta ni ne. Ado. เมื่อเจอหน้าชัดเจนเนี่ยชื่อเสียรามิวเลยจงไปอย่าเด็ดเลยแล้วสกัดอยู่เลยข้ามากูไปกันเลยชูชูตาตาพี่คนไหนบุยยี่จีบาร์เลยตู้ไปกับลูกไปมาชูตาที่พี่สิยันลูกนั้นโดดตาตาเนี่ยเปล่าไปมองมาบาสิกูไปกับที่ขันเจียนคนลูกเช่นเนี่ยชื่อเสียมาสูรุษเองแล้วเงยเวรเลยตอนนี้น่าตาจะมีรูยาเช่นเช่นเมียตามาอารมณ์เส้นบีตัวบาลีไม่ได้ยะไอ้น้องเช่นไม่สวยไม่อันนี้เนี่ยก็รอ ขยี้เลยเนี่ยปัตตาบีขยี้ก้องเนี่ยตัวลาดามิวจงดูยาเลยไหมไอ้ขยี้ก้องอ่ะเปลี่ยนละมาไอ้น้องยี่เลยเส้นบีไหมกูเอ้ไอ้น้องเป็นเนี่ยปัตตาบีลูกเชนเลยเราวันตาเสียสิขันตาเสียเลยจะได้จงดูยาบาลีไม่ได้ดิที่ว่ามันน่าบาลูที่ทูจีเนี่ยตอนนี้น่าตาจะมีดีก็รอขลีดีเนี่ยนกกาทวดดอสกาวอ่ะเต็มหน้าไม่เก่าเช่นอาเพียงกูด้วยจูบีดอกระนั้นจะส่งเดียพี่บาลีไหมขลีดีเยอะเลยเต็มหน้าไม่กูเก่าบีดอทูจีบ้า ยานาเรียบีบาบีกางจูเช่นนายาชิบุยเรียนนี่เนี่ยก็เซวาเดซ่าอะไรลูกเรียนบีบาอันนั้นลูกเรียนอะไรเช่นอาเพียงยังคดีเล็บบีบเอาไหมกางจูเช่นนั่นเลยยาชิบุยเล่าบาเลยตู้มันดูอ่ะส่วนแรกป่วนแรกตัวบาลีไม่ได้บีบแกกูเซลบีโดเอ็งอาตาบีโดด้วยจะไปสาบีเดอะกูเดินสาบีนี่แล้วก็เราจะเอ็งอาตาบีนี่ยังไงมาคุยยังไม่สวยบ้างไม่เป็นไงเจ้ อันนั้นลูกหามูเรียกเจ้าหน้าที่ได้ยินลูกเองก็มาละกูใส่กูได้กูฟังกูเสียเสียกองเทพพ่อเองก็มาละสูบีดอกกูยินเนี่ยมาชีดงชาดงพี่เนี่ยจะบาร์เลยมีอะไรต้องได้ยินมาจากกันเองอาตาจะมีเดนอกจากเสียเนี่ยเสียปูเป็นตัวกัดดิลูมูทับีมาจงยาวงาอากงส่งพี่อ่างพันดีไหมนอกจากดิลูมูนอกจากเสียเนี่ยเสียปูเป็นตัวกัดจงลูระมาพี่ต่อกูสูบีดอกกูยินเนี่ยมามีอะไรต้องได้ในบาร์เลยมันมีอะไรไหมลูกหามูจงมาเลยสูรุษเนาะ ไอ้นี่น่าจะเป็นวิญญาณอสิมบีมุจงดุยาเดียบีเลสีนิยามะจะเพลูรีเอมีมาโรกูอัตวะการโรกังกองนี่เดตายานี่เดซีบอยนี่เลสิมบีเดลูมุยนี่เลกองเนลูเทียนยาเป็นไหมกูเยี่ยนเนี่ยมากูจังกูเวตีเดอะไรอัตวะจังเลสีนิยามะเนลูจินซีมุชิรามิวเซนิยารามิวเดจงดุยาเดบาร์เดียเซนิยามะเนี่ยก็รอเนี่ยน่าเป็นอะไรกิสาเดจังเซนิยารามิวเดจงดุยาเดเด เราดูชิลูกเป็นบ่มีอะไรกิสากระโดดแดงไปกองหนึ่งไม่ได้ยับเป็นแล้วตัวใหญ่เลยมากองหนึ่งอ่ะสู้ไปกูอุดีตัวเด็ดไอ้ดอกอันนี้ก็จะเสียงเสียงเลยพี่บอกว่าจะบาร์เลยไงเว้ยไม่สวยไม่อัตวะการอ่ะเพราะว่าน้องยี่ด้วยจีว่าบุชันตาบุอองยี่บุเบี้ยเนี่ยเป็นลูกสาวเลยกองมาเลยสู้ไปดอกอากูเส้นสายด้วยตัวยี่เนี่ยกองชาวอารามอยู่เลยจงด้วยอ่ะเด็ดไอ้น้องเชื่อไม่สวยไม่อันนี้เนี่ยการอ่ะ ตั้งไงจะไม่สวยบ้างเนี่ยจะมีด้านสุดจ้ามากูมึงไงอย่าไปเนี่ยไอ้เราลูเรชิโมเนียโอแค่รามิวอัตลูหามูจงดุยาเด็ดเด็ดถ้าใครไอ้น้องยี่เนี่ยปัตตาบีบ่เนาะไอ้เราลูเรชิโมเนียแค่เนี่ยสุดละกองรูปอ่ะไอ้เรากูยี่ไอ้น้องเว็บบอกกูกูก็พิมพ์มูดาเสสนาพิโอสุดละอัตลูหามูเนี่ยปัตตาบีเสนาหน้ากองพิอาสยาพิกูกูก็อัตลูหามูพิจตัวเด็ดเด็ดไอ้เรากูยี่ไอ้น้องยี่มาเลยปูบีดอ เส้นบีตัวบาลีไม่ก้มเงยเสียเลยก้มได้ขาเสียเลยอันนั้นลูกหามูเนี่ยปัตตาบีโลว่าไม่ใช่บาบูก้มได้ขาเลยไม่ใช่บาบูก้มได้ขาเจ้าบูเลยไม่ใช่บาบูเลยเนาะแกที่ว่าตอนนั้นบาลูที่ทูจีเนี่ยเองอาตาจะมีดีก็รอตัวยี่ลายเนี่ยคุยดีเนี่ยนี่นามาชาจีบไอ้คุยดีนี่ทายน์ตัวนี่ยานามา อจูบีดอกกันนั่นจะส่งไปยังที่ยาวเลยไหมแกเนี่ยนาฬิกาพี่ยาวีกางจูเช่นนั้นยาชีบุยเรียนนี่เนี่ยก็รอขยี้เสียอีกรูปะขยี้ตัวแม่ดูอันนั้นลูกมือเดียวขยี้เสียอีกรูปแบบไหนสุดเช่นอ่ะเนี่ยใครเดี๋ยวอารมณ์พี่ยาวีเล่าว่าป่วยมีรอการกางหมูพี่ยาวียาชีบาลีไม่ได้บ้างกูเสียบีรอกูเดินสบายนี่แล้วเราจะเอาเงินไปทำงานนี่เดินสบายนี่แล้วไปพี่บาลีเสียอีกจุดนี้เขาจะยิบไปพี่บาลีเนี่ย
ကဲဒီကလာတော့မှာဗုဒ္ဓဘုရားသမီးတွေရဲ့ရင်ထဲမှာရာသမီးဝင်ဝင်နဲ့မယောင်ရဲမတဲတဲ့နိုင်ဘူးပို့ပြီးတော့ရအောင်ကြိုးစားမယ်ပို့ပြီးတော့အဆင်ပြေအောင်လုပ်မယ်အဲ့တော့အဲ့ဒါလို့ကိစ္စမျိုးတွေအခုရင်ထဲမှာစဉ်းစားပြီးတော့နေပါတယ်မျောလင့်တောင်းတယီမှန်းချက်ကတော့အဝေးတနေရာနဲ့ပတ်သက်ပြီးဟောလာဘူးအလုပ်တွေလုပ်ချင်တာစုဆောင်ဖို့ကိစ္စတွေကိုရည်ရွယ်တာအဲ့ဒါလို့ဟာမျိုးတ
ကျွန်တော်တို့ရဲ့ဘာလိမ့်မယ်စိတ်ညစ်စရာအနေနဲ့ကတော့ငယ်စဉ်တောင်းကြီးကလေးဘွားကတန်ရုံးစင်ဖြစ်ရတဲ့ဒူတူးတယောက်အတွက်ကြောင့်ကိုမှစိတ်တော့ကရောက်လာစိတ်ညစ်လာမျိုးတွေဖြစ်တတ်ပါတယ်ငွေကြီးနဲ့ပတ်သက်ပြီးပေးမိတဲ့ကိစ္စလက်လုံမိတဲ့ကိစ္စပေးရမယ်ကိစ္စတွေကြောင့်လဲကိုမှစိတ်ညစ်လာမျိုးကျွန်တော်တို့ရဲ့တတ်ပါတယ်ငယ်ရွယ်တဲ့ဗုဒ္ဓဘုရားသမီးတို့ရဲ့
ชิงซะซินซายินเนี่ยกูเป็นตอกะเมียดาโลဖြစ်တတ်ပါတယ်အိမ်အောင်ရှင်မိတ်ဆွေများအနေနဲ့ကတော့ချူချမ်းမဲချွေးတမ်းစူဆောင်းမဲဟဲ့ဆိုပြီးတော့စဉ်းစားပေမဲ့လဲအဲ့တော့ကိုယ့်ရဲ့အိမ်အောင်ဘက်နဲ့ကတခြားစီပဲဖြစ်နေတတ်တယ်အဲ့တော့ကိုကစူဆောင်းမဲလို့တွေးလိုက်ကိုယ့်အိမ်အောင်ဘက်ကဖြုံးလိုက်အတလို့ဟာလို့တွေနဲ့ရဲ့အေးတူမေရိုက်တယ်လို့မျိုးအဲ့တော့ခြားလဲပက်လဲလဲနေတတ်ပါတ
ตะเผ่ลูกอ่ะกูอ่อเทียนล้วยอเมียนล้วยล่ะမျိုးจုံไปอ่ะตัดပါเลยทีวาธนาบาลุทีโจจินเนี่ยพุทธบุตรตาตมิฎีก็တော့เยบုံးฤทาเรนายีบูฤทาเรนาอะสรุเนี่ยมีมาจาติกว่าไอ้เนี่ยมาไม่สวยด้วยอโจไปတော့กระนั้นไปส่งเนี่ยတွေ့อ่ะบาเลยแมเนี่ยนาฤปิยอบีก้าวโจชันตายาชีผู้เยระยาก็တော့มิมิอัจฉัยซุ้งหิ้นเลยอ่ะตะนิ้วမျိုးกู ยันตังกาตูรอเซนโนอาหลู่ดั้นเจอาภิญโกตั่วเนี่ยแค่ดิอารมณ์ปี่เปี่ยวก้าวหมองตั้วบาเลยเมเลยเปียอกูเสร็จแล้วพี่รอจาตาบิตาตมิตรด้วยตะบัดสาจุเลนเนี่ยฮ้อแซนนี่เว้ဖြစ်ပါတယ်ခင်ဗျာจาตาบิตาตมิตรရဲ့ယင်ထဲမှာကိုကိုကိုအောင်မြင်အောင်လုပ်မယ်ဇွဲမလျှော့ဘူးဆိုတော့စိတ်ကိုအခုယင်ထဲမှာစဉ်းစားတွေးတော်နေပါတယ် မျောလဲတောင်းတရီမန်းချက်ကတော့အဝေးတနေရာနဲ့ပတ်သက်ပြီးမင်္ဂလာကိစ္စအဝေးတနေရာနဲ့ပတ်သက်ပြီးပျော်ဖို့ပါဖို့ကိစ္စအဝေးတနေရာနဲ့ပတ်သက်ပြီးအဲ့တော့ရင်းခုန်ကြည့်လို့စရာတွေနဲ့ပတ်သက်ပြီးကို့မှာဘလို့အကောင်းတဲ့ဖို့ရင်ကောင်းမလဲဆိုပြီးတော့မျောလဲတောင်းတနေပါတယ်မမျောလဲပဲနဲ့ဘလို့ဟာမို့ကြုံမလဲဆိုလို့ရှင်တော့ဒီကာလအတွင်းမှာလုံသမျှကိုင်းသမျှကန်ဆိုးတာတွေနဲ့ကြုံတွေ့
ကျွန်တော်တို့ရဲ့ဒီငွေကုန်ကြီးကြံများတဲ့အတွက်ကြောင့်ကိုမှစိတ်ညစ်ရတာမျိုးကျွန်တော်တို့ရတတ်ပါတယ်ငွေရဲတဲ့ဂျာတာပြည်သားသမီးတွေကန်စာတာမှာဆိုလို့ရှင်တော့မေတ္တာစင်မေတ္တာမှာမဟုတ်တဲ့အကြောင်းကို့အပေါ်မကောင်းတဲ့သူတွေနဲ့ချိန်ဖန်များစွာကြုံတွေ့ရတဲ့အတွက်ကြောင့်ချစ်ရမှာတော့ကြောက်ပြီးတော့စိတ်ညစ်ရတာမျိုးတွေဖြစ်ပေါ်တတ်ပါတယ်အဲဒီနောက်ရှင်မိတ်ဆွေများအနေနဲ့
ตัวมันไม่ได้ไหนเนี่ยงูจุ้ยมูเลยยินเนี่ยมาเปลี่ยนในนามอยู่เลยจงฟรีอ่ะจะบาลเลยเปล่าแกมันมีอะไรไหมเป็นลูกอาโม่จงมาเลยสูรุษเนาะเอาเมียมูพี่ๆยาสีบาลเลยไหมไอ้สอสว่าโต๊ะกาลีอ่ะปูเรียอาลูเนี่ยเอวีโรเอาเมียมูพี่ๆยาสีบาลเลยไหมที่ว่าตอนนั้นบาลูที่โจจีเนี่ยไม่สวยดีก็รอมิมิอันนี้เรื่องทางเลือกทางด้านสีโตทางกงเนี่ยอันนี้น่ามาชาจีบ้า อันนี้เนี่ยมาไม่สวยด้วยจูบีโตกันนั่นส่งเดียร์ด้วยอะไรไหมแกเนี่ยนาฬิกาพี่ก้องยูเชนน่ะยาชีบุยเรียนนี่เนี่ยก็รอง้าจ้าจุ้ยเจงง้าลูกเชนอะไรลูกหามุตะคู่คู่เลวบีบ้าอะไรลูกเลวไหลเชนอาเพียงกูด้วยเนี่ยแค่ดีอาลงปีเบี้ยก้องมุตัวบาลีไม่ได้เปล่าต้องจ่ายดอกนี้มาเดี๋ยวเสียใจจริงเนี่ยคนนี้เป็นพี่บาลเลยเขมีอ่ะ ก็ดีด้วยดาวจ้าดาวมิรู้ยังกันซะจ้าดาวจ้าดาวมิรู้ยังยินเนี่ยมาเปียดนาจะส่งเรียนเนี่ยปัตตาบีปีเลมุชิอังยินเนี่ยอังอาบลูโลยังก้องมาเลยสูบีดอกกูยินเนี่ยมาเส้นซาตุยโดนีบาร์เลยมูเข็มเปียดนาเนี่ยปัตตาบีกูมาสู้ยิงผู้บัตเทียนผู้เรียจังหัวกูยินเนี่ยมาเส้นซาตุยโดนีบาร์เลย
Mionin down that you manjakaro. Aung Mimu Jiji Mama Yashi on Chuzame, Pasan, Weji, Aung Mimu, Atalo Hamu, Loni Kaji net, Bawama, Tumatu on, Tote, Pionle on, Lome, Sodo, Mionin Jedi, Guya, Yinema, Yiman, Tasu Nibale. Mamiolin Mabalu Hamu Jomle, Solution of Taucha, Dada Miriga. Zingan Bisi, Apoda, and Yerana, Atalo Hamuna, Badabi, Wela, Bida, Bimu, Kugu, Asazaya, Kuni, Mazame, Dude net, Langong, Piame, Dude net, Jonsonga, the Jomadega. ဆရာကြီးကြော်စင်ရဲ့တပတ်စာတဲတော်ပင်ဟောစဉ်ကိုတင်ဆက်ပေးခဲ့တာကတော့ကျွန်တော်ရဲ့မင်းသိန်းကချန်နယ်ကနေတင်ဆက်ပေးခဲ့တာပဲဖြစ်ပါတယ်ခင်ဗျာဒီဟောစဉ်ကြီးကိုနားဆင်ပြီးတဲ့အခါမှာကျွန်တော်ရဲ့မင်းသိန်းကချန်နယ်ကိုစကွေးမနေရသေးဘူးဆိုရင်စကွေးလေးနေပြီးအားပေးသွားကြပါလိုက်ရန်ရှယ်ယာလေးလည်းလုပ်ပေးသွားဖို့မမေ့ကြပါနဲ့เนาะအားလုံးတော့ချစ်မိတ်ဆွေချစ်ပါပေါင်းစိ
อะมาอุดาวิเศษยอดีสระโลกนาอะริปิณาญะเมญญะนะมาอุดาวิเศษนะวิเศษยอวิภาอุดาวิเศษยอดีวิโนตมะอะริปิณาญะเมญญะอะริปิเศษนะวิเศษยอสระโลมาอุดาญะเมญญะอะริปิศีนะวิเศษยอ ออกาลิกินะมะริปัญญะมัญญะอะริปิศีนะวิเศษยอสิกาสุริกาเดมาสิกาตะมุกานิสารมานะอะริปิศีนะวิเศษยอมหาบุญญาอุราริปานะอะริปิศีนะวิเศษยอสังฆานะสกุเวญญะนะฐาลุญาตะมุกานิสารมานะอะริปิศีนะวิเศษยอออดาญะตะวะญญะนะฐาลุญาตะมุกานิสารมานะอะริปิศีนะวิเศษยอ ภายในกาวุญญะนะฐาลุญาตะมุกานิสารมานะอะริปิศีนะวิเศษยอรูปานะสกุเวญญะนะฐาลุญาตะมุกานิสารมานะอะริปิศีนะวิเศษยอตะทานะตะระวุญญะนะฐาลุญาตะมุกานิสารมานะอะริปิศีนะวิเศษยอขะทานะสิวะวุญญะนะฐาลุญาตะมุกานิสารมานะอะริปิศีนะวิเศษยอ ทุกานะตะระนะขะนายะตะนะขะสานะพุทธบาลังมโนฐานิญาณมุกานิสารมานะอะริปิศีนะวิเศษยอเอรุวะนิยามโนฐานิสามโนญาฐานิสาวะตันติเอรุวะมโนฐานิยาสามโนญาฐานิยาสาตะมุกานิสารมานะอะริปิศีนะวิเศษยอนะริปิศีโยติตะมานะนิโยดาสิกขะเสริกาธรรมะพุทธวะนะสิกขะสิกขะมานะอะริปิศีนะวิเศษยอ อาวิราภิเศษยอดีสระโลกนาอะริปิณาญะเมญญะอาวิราภิเศษนะวิเศษยอสระโลมาบูดาญะเมญญะอาวิราภิเศษนะวิเศษยอออกาลิกินะมะริปัญญะเมญญะอาวิราภิเศษนะวิเศษยอสิกขะเสริกาธรรมะสิกขะมุทานิพพานะอาวิราภิเศษนะวิเศษยอมหาบูดาอุราภิเศษนะอาวิราภิเศษนะวิเศษยอสังฆานะสกุเวญญะนะฐาลุญาตะมุกานิสารมานะอาวิราภิเศษนะวิเศษยอ อาณาญาณกาลวิญญาณฐานุญาตมุกานิสารมานะอาวิราภิเศษนะวิเศษยอเทวายานะเทวาวิญญาณฐานุญาตมุกานิสารมานะอาวิราภิเศษนะวิเศษยอ ทานานะสิวะวุญญะนะฐาลุญาตะมุกานิสารมานะอาวิราภิเศษนะวิเศษยอพุทธบาลังกาวุญญะนะฐาลุญาตะมุกานิสารมานะอาวิราภิเศษนะวิเศษยอรูปานะตระนังกะนายะตะนังหะทานะพุทธบาลังมโนฐาลุญาตะมุกานิสารมานะอาวิราภิเศษนะวิเศษยอนะรูปานิยามโนฐานิสามโนวุญญะฐานิสาวะตันติอะริวะมโนฐาลุญาสามโนวุญญะฐานิยาสาตะมุกานิสารมานะอาวิราภิเศษนะวิเศษยอวิเศษยานิธีโตนิธีโต ဟုတ်တော်များသောတတဝါချမ်းသာကိုယ်စိတ်မြဲပါစေဥပယံမေခင်ရှင်ဝိဉ္ဇဉ်ကြပါစေကြောက်ကြမကြောက်တတ်နေရများသောတတဝါချမ်းသာကိုယ်စိတ်မြဲပါစေဥပယံမေခင်ရှင်ဝိဉ္ဇဉ်ကြပါစေမြဲမမြဲနေရများသောတတဝါချမ်းသာကိုယ်စိတ်မြဲပါစေဥပယံမေခင်ရှင်ဝိဉ္ဇဉ်ကြပါစေ
为你，那些名字，这个我常常过在明白的。